สุดเป็นตาฮัก บอสน้อย อ๊ะอาย มาในโหมดฝรั่งน้อย หัวแดงๆ เป็นตาฮัก เป็นตาแพง หลายคนเห็นแล้ว พากันปรบมือให้รัวๆ บ่ผิดหวังอีหลี สบายดี FC แฟนคลับ โดยเฉพาะ FC แฟนคลับของเสียงวิหค นก พงศกร FC ของน้องอ๊ะอาย สกุลนพร มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวที่น่าอึ้งทึ่ง บ่คิดบ่ฝันว่าการแต่งตนแต่งโตของอ๊ะอาย จะแต่งโตออกมาได้หลากหลายรูปแบบ มื้อคืนนี้ทางเสียงวิหคก็ได้ไปแสดงอยู่ที่ศาลพญาแลแม่นบ่ ถ้าจำบ่ผิดนะ ศาลพญาแล ตอนที่บอสน้อยอ๊ะอายกำลังพาทีมงานไปรำถวายต่อหน้าพญาแลนั่น ก็มีฝนตกมาปรอยๆ จนเฮ็ดให้บอสนก พงศกร ออกมาประกาศลั่น ท้าเทวดา คันถ้ายังบ่หยุด คันถ้ายังบ่เซา 9 โมงข้อยสิปักตะไคร้แล้วได๋ ย้านบอสนก พงศกร ปักตะไคร้ซั่นตั่ว หยุดอิ้งติ้งการแสดงดำเนินไปด้วยความราบรื่นพอสมควร แต่ว่าเห็นคลิปคลิปหนึ่งก่อนที่บอสน้อยอ๊ะอายจะขึ้นเนาะ ก็เห็นทางบอดี้การ์ดแม็ก เพิ่นได้ไปถ่ายทำโดนนานมาแล้ว ซึ่งข้อยบ่ได้เห็นภาพบรรยากาศแบบนี้ คันผู้ใดเป็น FC แฟนคลับคนเก่าก็คงจะเข้าใจดีว่าน้องจะได้เฮ็ดแบบนี้ทุกมื้อ ถ้าผู้ใดเป็น FC แฟนคลับมาใหม่ก็คงจะบ่เคยเห็น อาจจะได้เห็นเป็นครั้งแรก นำช่องของบอดี้การ์ดแม็ก หรือว่าช่องของบ่าวเจเนาะ ถ่ายตั้งแต่ตอนน้องแต่งองค์ทรงเครื่องลงจากรถบ้านมาเนาะ มื้อคืนนี้เป็นชุดพิเศษ เป็นชุดครั้งแรกที่เอามาใส่ ได้จาก FC แฟนคลับท่านหนึ่ง เอามาใส่กลมกลืนกับผิว แต่งองค์ทรงเครื่อง สีผมก็เปลี่ยนมาเป็นสีลักษณะคือ คันสิว่าทองก็บ่แม่น ออกสีแบบขาวๆ ทองๆ หน่อยหนึ่งนะท่านผู้ชม ขาวก็บ่แม่น สีทองก็บ่แม่น มันเข้ากับชุดใหม่ แล้วมันเฮ็ดให้หน้าตาอ๊ะอายออกมาแล้วเป็นแบบฝรั่งเลยทุกคนเอ้ย เป็นแบบฝรั่งมั่งค่า โอ้ย ย่างเข้าไปจุดธูปจุดเทียน กราบไหว้สิ่งของศักดิ์สิทธิ์ กราบไหว้คายอ้อขอพร หลังจากนั้นเอาน้ำมนต์มาพรมหัว เอาแป้งมาแปะหน้า สวมเกิบส้นย่องพร้อมขึ้นบรรเลงให้กับ FC แฟนคลับ อันนี้คือเบื้องหลังหาชมได้ยาก ซึ่งทุกคนก็อาจจะได้เห็นตอนน้องอยู่บนเวที เห็น FC แฟนคลับยกมือแกแดแกแดขอถ่ายรูป แต่เบื้องหลังนี่หาชมได้ยาก รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันสาก่อน ขออนุญาตจากเจ้าของคลิปบอดี้การ์ดแม็ก ไปชมพร้อมๆ กันเลย เห็นบ่ทุกคน วงหมอลำบ่ว่าทั้งลาวทั้งไทย จะมีค่ายอ้อเป็นของตนเอง จะมีพระพุทธรูป จะมีของศักดิ์สิทธิ์ที่วงนั้นๆเคารพนับถือ วงที่ใหญ่ วงที่มีเงินคำกำแก้วหลาย ก็จะเฮ็ดหิ้งบูชาพระยิ่งใหญ่อลังการ บางวงก็ใส่ฮอดรถตู้เป็นคันพุ้น เฉพาะรถพระ บางวงก็ใส่คือรถของบอสนก พงศกร เอามาใส่ทั้งข้างรถบ้าน แฮงใหญ่ เป็นถ่านสูงๆ มีโต๊ะอยู่ทางด้านลุ่ม คันวงน้อยมาก็จะเฮ็ดแบบน้อยๆ ต่ำลงตามขนาดกำลังทรัพย์ กำลังมูลค่าของวงนั้นๆ กล้าเว้าได้เลยว่า ศิลปินเกิดเป็นศิลปินหมอลำ อยู่ได้เพราะค่ายอ้อ อยู่ได้เพราะสิ่งศักดิ์สิทธิ์ที่คุ้มครองวงนั้นๆ ถ้าไผเกิดเป็นหมอลำ คันถ้าบ่ฮู้จักค่ายอ้อ บ่ฮู้จักสิ่งศักดิ์สิทธิ์ที่ปกป้องวง คนนั้นบ่แม่นหมอลำ และก็บ่มีทางที่จะประสบผลสำเร็จ คนที่จะประสบผลสำเร็จต้องมาขอพร มากราบมาไหว้ทุกมื้อก่อนที่จะขึ้นเวที กราบฮอดบันได ถ้าผู้ใดเฮ็ดแบบนี้ โด่งดังเปรี้ยงปังหมดซุคน บ่ว่าจะเป็นอุ๋งอิ๋ง เพชรบ้านแพง ก็กำเนิดสืบสานมาจากแบบนี้ ทุกมื้อจะขึ้นต้องได้กราบได้เฮ็ด อ๊ะอาย ฮักแพง และก็คนอื่นๆที่ประสบผลสำเร็จล้วนแล้วแต่ประพฤติปฏิบัติดีปฏิบัติชอบ เคารพนับถือค่ายอ้อ อยู่กับร่องกับรอยแบบนี้ อันนี้คือเป็นแบบอย่างให้กับไผที่อยากเป็นหมอลำ ไผมีความฝันอยากเป็นหมอลำ ต้องยอมรับจุดนี้ให้ได้ ขอปรบมือชมเชยอ๊ะอาย เป็นแบบอย่างที่ดีให้กับองค์กร ให้กับวงเสียงวิหค สมแล้วแหละที่เขาตั้งฉายาเป็นโตชูวงบอสน้อยแห่งเสียงวิหค สำหรับคลิปนี้ก็เอามาฝากเอามาต้อนเพียงส่ำนี้ก็แล้วกันเด้อ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้าเนาะ ผู้ใดบ่กดข้ามโฆษณา ผู้ใดเบิ่งให้ ขอให้ร่ำให้รวย ไผเจ็บไผเป็น ให้หายจากโรคโรคา สบายดี